번째 고목민 김밥 가서 돈가스 김밥을 사 먹을 겁니다. 제가 이렇게 말을 하는 이유는 엄마가 너무 재미없다고 말 좀 많이 하라 해가지고 지금 이렇게 찍고 있어요. 그러면 김밥을 사러 가보겠습니다. 김밥 한 줄요? 네, 돈가스요. 네. 지금부터 3-4시간, 4시간 달려보도록 하겠습니다. 화이팅! 커피 테이크아웃하고 김밥 한 줄. 다 본 건 아니지만 자료 볼 수 있는 거는 얼추 봐서 이제 집에 가서 타이핑으로 옮기고 적는 작업을 좀 해야 될 것 같아요. 화이팅! 분위기조차 되게 엄청 오래된 집. 먹어보겠습니다.
음.